저희가 오늘 초대받은 집입니다. 낮에 잉카 전통 염색법을 보여줬던 식스타 씨 가족의 초대를 받고 온 곳입니다. 마당 한편에선 가족들이 함께 먹을 음식을 만들고 있는데요. 닭고기 스프라고 하네요. 스프는 마저 있게 두고 전 집안으로 들어갑니다. 저희가 아버지. 지금 10시인데 조금씩 모인다 그러네요. 여기서 잠깐 기다리다가 다른 가족들이 오면 이제 또 행사를 시작한다네요. 친체로 마을 여자들이 쓰는 전통 모자는 다양한 방법으로 활용되는데요. Sí, eso es cuando sole, cuando estamos en sol, utilizamos siempre así. Pero también cuando no hay mucho sol, normalmente utilizamos así. Sí, también esto nos sirve para guardar las monedas acá adentro. El dinero puedes guardar, es como un monedero. Ahí adentro tiene paja acá adentro. Es hecho de pura paja. Sí. ¿Hay algún dinero aquí? No hay nada. Se terminó el dinero. Gracias. Sí. 집안 한쪽엔 크리스마스 트리 대신 벨렌을 꾸며놨는데요. Es donde está la ovejita. ¿Dónde? Ah, este. Sí, sí, la gallina. Este es nuevo. Y el gallo que está más atrásito. 식스타 씨 가족도 낮에 아르마스 광장에서 봤던 다양한 조각상들로 이 벨렌을 꾸며놨네요. ¿Él lo escogió? Sí. Ay. 오늘 낮에 갔었던 이 플라사 데 아르마에서 요거랑 이 닭이랑 그리고 여기 있는 또르스 이 소들을 올해를 위해서 새로 사왔다고 합니다. 그리고 이거 이렇게 그 솔잎과 기타 등등 뭐 이런 것들을 여기 근처에 있는 숲에 가서 브라이어가 직접 가져왔다고 합니다. 저도 식스타 씨가 챙겨준 이곳 전통복을 입어봤는데요. La gorra también. Sí. ¿Cómo estoy? Abuelo, abuela. Muchas gracias. Chincheriño. Chincheroe 사는 사람을 Chincheriño라고 부르는데 인정을 해주셨네요. Chincheriño, sí. Dos besos. 드디어 완성된 진한 닭스프 위에 쫄깃해 보이는 면이 얹혀집니다. 냄새만으로도 벌써 군침이 도는데요. 평소보다 늦은 저녁 식사로 브라이언은 많이 배고팠는지 먼저 수저를 뜹니다. 평소에는 더 일찍 저녁을 먹는데 오늘은 크리스마스 이브라서 지금이 거의 12시가 다 돼가는데 이때까지 기다렸다가 식사를 하고 12시에 다른 이렇게 빵도 먹으면서 이렇게 지낸다고 하네요. Buen aprovecho. Muchas gracias. Gracias por visitarme. Sí, feliz Navidad. Feliz Navidad. 저도 엄청 배고팠는데요. 와, 지금까지 먹어본 닭고기 육수 중에 가장 진하고 정말 맛있어요. 간도 여기 페루에서는 조금 짜게 먹는 경우가 있는데 여기는 간도 아주 잘 돼 있고
이 닭육수가 정말 진해요. Muy rico, Brian, ¿verdad? Sí. Sí. 무엇보다 따뜻한 가족의 정이 느껴지는 최고의 크리스마스 만찬이었습니다. Ahora tenemos solo 그렇게 함께 밥을 먹는 사이 어느덧 크리스마스가 찾아왔습니다. 그리곤 서로에게 축복을 빕니다. 이 풍부함을 상징한대요. 그래서 성탄절이 되면 이렇게 서로 머리에게 뿌려주면서 이렇게 모든 것이 다 잘 되도록 다 풍부하고 이렇게 넘치도록 이렇게 서로 기원해주면서 이렇게 머리에 뿌려준다고 하네요. 제게 즐거운 크리스마스를 선사한 가족에게 저도 조그만 선물을 준비했습니다. 아시 아시 Feliz Navidad. Va a estar en la lista de los mejores juguetes. 제 스페인 이름이 빅토르인데 이 브라이언한테 이거 선물 줬더니 이름을 지었다고 하네요. 빅토르라고. 잉카의 전통과 스페인의 문화가 공존하는 곳 쿠스코. 그곳에서 저는 제 평생에 잊지 못할 한여름의 크리스마스를 보냈습니다.